మరిన్ని ఆత్మీయ సందేశాల కోసం ఫాదర్ కాటం బల్తజార్ గారి క్రీస్తు స్వరం అనే యూట్యూబ్ ఛానల్ని సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, బెల్ సింబల్ని క్లిక్ చేయటం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ. పితా పుత్ర పవిత్రాత్మ నామమున ఆమేన్. మన రక్షకుడైన యేసుక్రీస్తు నామమున మీ అందరికీ శుభములు. క్రీస్తు స్వరం శ్రోతలందరికీ స్వాగతం. ఉత్థాన క్రీస్తు ప్రభు మిమ్ములను మీ కుటుంబాలను చల్లగా దీవించునుగాక. ప్రియ సహోదరి సహోదరా, ఈ రోజు తల్లి శ్రీ సభ పునరుత్థాన పండుగను కొనియాడుచున్నది. మీ అందరికీ పునరుత్థాన పండుగ శుభాకాంక్షలు. క్రీస్తు నేడు లేచెను, హల్లెలూయా. క్రీస్తు నేడు లేచెను, హల్లెలూయా. ప్రియ సహోదరి సహోదరుడా, ఈరోజు మనకు ఎంతో ఆనందం, ఎంతో సంతోషం. ఎందుకంటే క్రీస్తు ప్రభువు సమాధిని, క్రీస్తు ప్రభు మరణాన్ని గెలిచాడు. గుడ్ ఫ్రైడే దుఃఖం పోయింది, గుడ్ ఫ్రైడే దుఃఖం పోయింది, గుడ్ ఫ్రైడే శోకం పోయింది. గుడిలో ఆగిపోయిన గంటలు ఇప్పుడు గనగనం రోగుతున్నాయి. 40 దినాలుగా పలకనటువంటి హల్లెలూయా మాటలు, హల్లెలూయా గీతాలు ఇప్పుడు గంభీరంగా వినిపిస్తున్నాయి. యేసు ప్రభుని సమాధి ఖాళీ అయింది. యేసు ప్రభు సమాధిలో లేరు. యేసు ప్రభు సమాధిని గెలిచారు. యేసు ప్రభు సమాధి నుంచి లేచారు. యేసు ప్రభు మరణాన్ని గెలిచాడు. యేసు ప్రభు మరణపు ముళ్ళును విరిచాడు. ప్రియ సహోదరి సహోదరా, ఒక ఊరికి ఫ్రాన్సిస్ అనే వ్యక్తి గులాబీ తోటలో పని చేయటానికి వచ్చాడు. ఫ్రాన్సిస్ గులాబీ మొక్కలను పెంచడంలో మంచి అనుభవం ఉన్నటువంటి వ్యక్తి. ఫ్రాన్సిస్ తాను ఉంటూ ఉన్న ఇంటికి కొంచెం దూరములో ఉన్న గులాబీ తోటలో పనిచేస్తున్నప్పుడు ఆనందముగా ఈలలు వేస్తూ ఉండేవాడు. ఈలలు వేస్తూ పనిచేస్తూ ఉత్సాహంగా ఉండేవాడు. ఆ గులాబీ తోటలోనే ఇంకా కొంచెం దూరముగా పనిచేస్తున్నప్పుడు తన ఆనందానికి కావలసిన ఉత్సాహం కన్నా ఎక్కువ శబ్దంతో బిగ్గరగా ఈలలు వేస్తున్నట్లు ప్రజలు గమనిస్తూ ఉండేవారు. ఒకరోజు ఆ దారిని వెళుతున్న ఓ వ్యక్తి ఫ్రాన్సిస్ తో, ఎందుకు నీవు అప్పుడప్పుడు బిగ్గరగా ఈలలు వేస్తున్నావు అని అడిగాడు. తనను అడిగిన ఆ వ్యక్తిని ఫ్రాన్సిస్ తన ఇంటికి తీసుకుని వెళ్ళాడు. ఆ వ్యక్తికి తన భార్యను చూపించాడు. తన భార్య వికలాంగురాలు. ఆమె వికలాంగురాలు మాత్రమే కాదు, ఆమె పూర్తిగా అంధురాలు. అప్పుడు ఆ వ్యక్తితో ఫ్రాన్సిస్, నేను ఈలలు వేస్తుంది నా ఆనందం కోసం కాదు, నా భార్య కోసం నేను ఈలలు వేస్తున్నాను. నేను ఈ తోటలో కొంచెం దూరంగా పనిచేస్తున్నప్పుడు నా ఈలలు నా భార్యకు వినిపించాలని ఇంకా బిగ్గరగా ఈలలు వేస్తున్నాను. నా ఈల విన్నప్పుడు నా భార్య నేను దగ్గరే ఉన్నాను అని అనుకుంటుంది, ధైర్యంగా ఉంటుంది. నేను ఒంటరి దానిని కాదు, నా భర్త నాకు ఎప్పుడు తోడుగానే ఉంటున్నాడు, దగ్గరలోనే ఉన్నాడు అని తెలుసుకుంటుంది. అందుకే ఆమెకు నేను తోడుగా ఉన్నాను, ఆమెకు దగ్గరలోనే ఉన్నాను అనే భరోసా నా ఈల ద్వారా ఆమె పొందుతుంది అని అన్నాడు. ప్రియ సహోదరి సహోదరుడా, యేసుక్రీస్తు ప్రభు మరణాన్ని గెలవటం ద్వారా, పాపాన్ని ఓడించటం ద్వారా, సమాధి నుండి లేవటం ద్వారా యేసు ప్రభు మనకిస్తున్న అభయం ఇది. నేను మీతోనే ఉన్నాను, నేను మీతోనే ఉన్నాను అన్న అభయాన్ని ఈ యొక్క ఈస్టర్ పండుగ ద్వారా ప్రభు మనకు ఇస్తున్నాడు. ప్రియ సహోదరి సహోదరుడా, సమాధిని గెలిచిన యేసు ప్రభు మనతోనే ఉన్నాడు. ఆయన సమాధిలో లేడు, మన బలహీనతలలో మనతో ఉంటున్నాడు, మన ఒంటరితనములో మనతో ఉంటున్నాడు, మన ఆనందములో మనతో ఉంటున్నాడు, మన కష్ట సమయాలలో మనతో ఉంటున్నాడు, మన అనుదిన జీవితములో మనతోనే ఉంటున్నాడు అనే భరోసాను ఈ ఈస్టర్ పండుగ మనకు ఇస్తుంది. ప్రియ సహోదరి సహోదరుడా, ఈ రోజు మనం వింటూ ఉన్న సువార్త పట్టణములో మత్తయి సువార్త 28వ అధ్యాయము 1వ వచనం నుంచి 10వ వచనములో మగ్దల మరియమ్మ, వేరొక మరియమ్మ,
లోకాసు వార్త 24వ అధ్యాయం 10వ వచనములో మగ్దల మరియమ్మ, యోహానా, యాకోబు తల్లి మరియమ్మ, వారితో ఉన్న తక్కిన స్త్రీలు. మార్కు సువార్త 16వ అధ్యాయము 1వ వచనములో మగ్దల మరియమ్మ, యాకోబు తల్లి మరియమ్మ, సొలోమియమ్మ యేసు ప్రభు సమాధిని చూడటానికి వచ్చారు. సమాధిలో ఉన్న యేసు ప్రభు మృతదేహాన్ని పరిమళ ద్రవ్యముతో అభిషేకించటానికి వారితో పరిమళ ద్రవ్యాన్ని తీసుకుని సమాధి వద్దకు వచ్చారు. ప్రియ సహోదరి సహోదరుడా, యేసు ప్రభుని పునరుత్థాన రోజున యేసు ప్రభుని ప్రేమించిన ఈ స్త్రీలు చేసిన పనిని ఈ పునరుత్థాన పండుగ రోజున ఆయన భక్తులమైన మనమందరము కూడా చేయాలి. ప్రియ సహోదరి సహోదరుడా, ఈ స్త్రీలు చేసిన పనిని ఈ పండుగ రోజున మనం కాసేపు ధ్యానం చేద్దాం. ప్రియ సహోదరి సహోదరుడా, ఈ స్త్రీలు చేసిన పనులు 5. ఈ స్త్రీలు యేసు ప్రభు సమాధి వద్దకు వచ్చారు. ఈ స్త్రీలు చూచారు, ఈ స్త్రీలు విన్నారు, ఈ స్త్రీలు ఆరాధించారు, ఈ స్త్రీలు ప్రకటించారు. ప్రియ సహోదరి సహోదరుడా, ఈ 5 విషయాలను మనం కాసేపు ధ్యానం చేద్దాం. నెంబర్ 1, ఈ స్త్రీలు యేసు ప్రభు సమాధి వద్దకు వచ్చారు. ప్రియ సహోదరి సహోదరుడా, తెల్లవారక ముందే ప్రాతకాలముననే ఈ స్త్రీలు యేసు ప్రభు సమాధి వద్దకు వచ్చారు. పురుషులందరూ కూడా భయముతో మేడపై గదిలో తలుపులు మూసుకుని బిక్కు బిక్కుమంటూ ఉన్నారు. కానీ స్త్రీలు మాత్రం దుఃఖంతో, బాధతో, ధైర్యంతో యేసు ప్రభు సమాధి వద్దకు వచ్చారు. ఇంతటి సాహసాన్ని శిష్యులు కూడా చేయలేని ఈ సాహసాన్ని స్త్రీలు చేశారు. కారణం, యేసు ప్రభుని స్త్రీలు ప్రేమించారు, సమాధి వద్దకు వచ్చారు. యేసు ప్రభుని ప్రేమించారు కాబట్టి అన్నిటిని ఛేదించుకుని, అందరిని ఛేదించుకుని సమాధి వద్దకు వచ్చారు. యేసు ప్రభు సమాధి వద్దకు వచ్చిన ఈ స్త్రీలు దీవించబడ్డారు, ధన్యతను పొందారు. నెంబర్ 2, స్త్రీలు చూశారు. స్త్రీలు చూశారు అన్న పదాన్ని మనం అంత తేలికగా తీసుకోకూడదు. సమాధి మూసిన రాయి దొర్లింపబడి ఉండటం స్త్రీలు చూశారు. స్త్రీలు సమాధిలోనికి వెళ్ళినప్పుడు ఆ స్త్రీలకు యేసు ప్రభుని యొక్క మృతదేహం కనిపించలేదు. ఈ విషయాన్ని వారు చూశారు. స్త్రీలు యేసు ప్రభు సమాధి వద్దకు ఒక అంచనాతో వెళ్ళారు, ఒక ప్రణాళికతో వెళ్ళారు, ఒక ఆశతో వెళ్ళారు. అయితే వారి అంచనా తలక్రిందులైనా, వారి ప్రణాళిక తలక్రిందులైనా, వారి ఆశలు తలక్రిందులైనా వారు మాత్రం ఆశతోనే ముందుకు సాగారు. వారి ఆశలు తలక్రిందులయ్యాయే కానీ, వారి ప్రణాళికలు తలక్రిందులు అయ్యాయే గాని గొప్ప ఆశ్చర్యకరమైన సంఘటనను స్త్రీలు చూచారు. యేసు ప్రభు మృతదేహం అక్కడ లేదు, ఆయన ఉత్థానం అవటం వారు చూశారు. నెంబర్ 3, స్త్రీలు విన్నారు. ప్రియ సహోదరి సహోదరుడా, ఈ స్త్రీలు ఖాళీ సమాధిని చూచిన తర్వాత ప్రకాశవంతమైన దుస్తులను ధరించిన దేవదూతల యొక్క మాటలను విన్నారు. దేవదూతలు అంటున్నారు, బ్రతికి ఉన్న వారిని మీరు ఎలా మృతులలో వెతుకుతున్నారు అని వారిని అడిగాడు. ఆయన ఇక్కడ లేడు అని చెప్పినటువంటి మాటలను ఈ స్త్రీలు విన్నారు. అవును, యేసు ప్రభువు మృతులలో లేడు. అవును, యేసు ప్రభు సమాధిలో లేడు. మనము యేసు ప్రభుని చనిపోయిన వారిలో వెతికితే మనం ఈ ఈస్టర్ పండుగను చేసుకోలేము. మనము కూడా చనిపోయిన వారిగానే ఉంటే ఈ ఈస్టర్ పండుగను మనం చేసుకోలేము. ఈ ఈస్టర్ పండుగ మన జీవితాలకు అర్థాన్ని ఇవ్వదు. నెంబర్ 4, ఈ స్త్రీలు ఉత్థాన ప్రభుని ఆరాధించారు. ప్రియ సహోదరి సహోదరుడా, దారి మధ్యలో యేసు ప్రభు ఈ స్త్రీలను కలుసుకొనగా ఈ స్త్రీలు ముందుకు వచ్చి యేసు ప్రభు పాదాలను పట్టుకుని ఉత్థాన క్రీస్తు ప్రభుని ఆరాధించారు. ప్రియ సహోదరి సహోదరుడా, ఈ పునరుత్థాన పండుగ రోజున మనము మన కుటుంబాలు ఈ స్త్రీల వలె యేసు ప్రభు పాదాలు పట్టుకుని యేసు ప్రభుని మనం మనసారా ఆరాధించాలి. నెంబర్ 5, ఈ స్త్రీలు యేసు ప్రభుని పునరుత్థానం గురించి ప్రకటించారు.
ప్రియ సహోదరి సహోదరుడా, ఆయన సమాధిని గెలిచాడు. ఆయన సమాధి ఖాళీ అయింది. ఆయన మృతులలో లేడు. ఆయన పునరుత్థానమయ్యాడన్న విషయాలను ఈ స్త్రీలు ప్రకటించారు. శిష్యులకు ఈ స్త్రీలే యేసు ప్రభు పునరుత్థానం గురించి తెలియజేశారు. ప్రియ సహోదరి సహోదరుడా, మనము కూడా మన కుటుంబ సభ్యులకు, మనము కూడా మన మిత్రులకు, మనము కూడా మన ఇరుగు పొరుగు వారికి యేసు ప్రభుని పునరుత్థానం గురించి మనం ప్రకటించాలి. ప్రియ సహోదరి సహోదరుడా, ఈ స్త్రీలు చేసిన కార్యాలను ఇప్పుడు మనము మన జీవితానికి అన్వయించుకుందాం. నెంబర్ 1, మనము కూడా ఉత్థాన క్రీస్తు ప్రభు వద్దకు రావటం మనం నేర్చుకోవాలి. నెంబర్ 1, నికోదేము యేసు ప్రభు వద్దకు వచ్చాడు. యోహాను సువార్త 3వ అధ్యాయం 2వ వచనము. నికోదేము యేసు ప్రభు వద్దకు వచ్చాడు, నిజ దేవుని తెలుసుకున్నాడు, రక్షణను పొందాడు. నెంబర్ 2, యాయూరు యేసు ప్రభు వద్దకు వచ్చాడు. మార్కు సువార్త 5వ అధ్యాయం 22వ వచనము. యాయూరు యేసు ప్రభు వద్దకు వచ్చాడు. యేసు ప్రభు తన కుమార్తెను మరణము నుండి లేపాడు. యాయూరు జీవితాన్ని యేసు ప్రభువు ఆనందంతో నింపాడు. నెంబర్ 3, సమరయ స్త్రీ యేసు ప్రభు వద్దకు వచ్చింది. యోహాను సువార్త 4వ అధ్యాయం 7వ వచనము. సమరయ స్త్రీ యేసు ప్రభు వద్దకు వచ్చింది, తన పాపపు జీవితాన్ని విడిచిపెట్టింది, క్రీస్తుకు సాక్షిగా మారింది. నెంబర్ 4, నతానియేలు యేసు ప్రభు వద్దకు వచ్చాడు. యోహాను సువార్త 1వ అధ్యాయం 47వ వచనము. నతానియేలు యేసు ప్రభు వద్దకు వచ్చాడు, యేసు ప్రభుని శిష్యుడికి మారాడు, రక్షణను పొందాడు. నెంబర్ 5, 5,000 మంది కన్నా ఎక్కువ మంది యేసు ప్రభు వద్దకు వచ్చారు. మత్తయి సువార్త 14వ అధ్యాయము 13వ వచనము. 5,000 మంది కన్నా ఎక్కువ మంది యేసు ప్రభు మాటలు వినటానికి ఆయన వద్దకు వచ్చారు. యేసు ప్రభు వారితో మాట్లాడాడు. యేసు ప్రభు వారిని తాకాడు. యేసు ప్రభు వారిని స్వస్థపరిచాడు. యేసు ప్రభు వారికి అన్నం పెట్టి పంపించాడు. ప్రియ సహోదరి సహోదరుడా, మనము కూడా యేసు ప్రభు వద్దకు రావటం మనం నేర్చుకోవాలి. యేసు ప్రభు వద్దకు వచ్చినటువంటి ఈ స్త్రీలను దేవుడు 5 గొప్ప కార్యాలతో దీవించాడు. నెంబర్ 1, యేసు ప్రభు వద్దకు వచ్చిన ఈ స్త్రీలతో దేవదూత మాట్లాడింది. మత్తయి సువార్త 28వ అధ్యాయం 5వ వచనము. మనము కూడా పునరుత్థాన క్రీస్తు ప్రభు వద్దకు వచ్చినట్లయితే, ఉత్థాన క్రీస్తు ప్రభుని మనము మనసారా ఆరాధిస్తున్నట్లయితే, ఉత్థాన క్రీస్తు ప్రభు పట్ల మనము ప్రేమను చాటుతున్నట్లయితే, దేవదూతలు మనతో కూడా మాట్లాడతారు. దేవదూతలు మన కుటుంబాలతో కూడా మాట్లాడతారు. దేవదూతలు మనతో మాట్లాడాలంటే, దేవదూతలు మన కుటుంబాలతో మాట్లాడాలంటే ఆయన వద్దకు వచ్చి ఉత్థాన క్రీస్తుని మనం ఆరాధించాలి. నెంబర్ 2, ఈ స్త్రీలకు భయపడకండి అని దేవదూతలు సందేశం ఇచ్చారు. ప్రియ సహోదరి సహోదరుడా, ఆయన వద్దకు వచ్చిన ఈ స్త్రీలకు ఉత్థాన క్రీస్తు తన దూతల ద్వారా ఇచ్చిన సందేశం ఇది. మీరు భయపడకండి అని, నేను మీతో ఉన్నాను అని ధైర్యాన్ని ఇచ్చాడు. నేను మీతోనే ఉంటాను అని భరోసాను ఇచ్చాడు. ఈ రోజులలో మనకు కూడా ఈ సందేశం కావాలి. ఈ రోజులలో మనకు కూడా ఈ ధైర్యం కావాలి. ఈ రోజులలో మనకు కూడా ఈ భరోసా కావాలి. ఈ రోజులు భయంకరమైన రోజులు. మనం అనేక విషయాల గురించి భయపడే రోజులు ఈ రోజులు. కనుక ప్రభువు మనకు ఇస్తున్న సందేశం ఇది, మీరు భయపడకండి అని. ఈ రోజున ఇక్కడ ఉన్న మనందరికీ ప్రభు ఇస్తున్న సందేశం ఇది, మీరు భయపడకండి అని. నేను ఉన్నాను, నేను మీతోనే ఉంటాను అని అంటున్నాడు. నెంబర్ 3, ఈ స్త్రీలకు దేవదూత ఇస్తున్న సందేశం ఇది, మీరు ఉత్థాన క్రీస్తుకు సాక్ష్యం ఇవ్వండి అని. ప్రియ సహోదరి సహోదరుడా, మీరు వెళ్ళి ఉత్థాన క్రీస్తుకు సాక్ష్యం ఇవ్వండి. క్రీస్తు ఉత్థానమయ్యాడు అని శిష్యులకు చెప్పమని దేవదూతలు చెప్పారు. ఈ స్త్రీలే ఉత్థాన క్రీస్తుకి ప్రథమ సాక్షులు. ఈ స్త్రీలే యేసు ప్రభుని శిష్యులకు కూడా ప్రధాన సాక్షులు. ఈ స్త్రీలు వెళ్ళి యేసు ప్రభు సమాధిలో లేడు, యేసు ప్రభు సమాధిని గెలిచాడు, ఆయన మరణాన్ని గెలిచాడు, ఆయన ఉత్థానమయ్యాడు అని చెప్పారు. ప్రియ సహోదరి సహోదరుడా, మనం కూడా యేసు ప్రభువు మృతులలో లేడు, సమాధిలో లేడు, సమాధిని గెలిచాడు, మరణాన్ని గెలిచాడు అని మనం ప్రకటించాలి.
ప్రతి ఆదివారం దివ్య పూజ బలులో పాల్గొన్నప్పుడు మనం చెప్పే సత్యం ఇది, ఆయన ఉత్థానమయ్యాడని. దానికి సాక్షులుగా మన జీవితాలు ఉండాలి. నెంబర్ 4, ఈ స్త్రీలే మొట్టమొదటిగా యేసు ప్రభుని పునరుత్థానానికి సాక్షులయ్యారు. నెంబర్ 5, ఈ స్త్రీలే యేసు ప్రభుని పునరుత్థానం గూర్చి మొట్టమొదటిగా ప్రకటించారు. నెంబర్ 6, ఉత్థాన క్రీస్తు ఈ స్త్రీలను దారి మధ్యలో కలుసుకున్నాడు. ప్రియ సహోదరి సహోదరుడా, యేసు ప్రభుని సమాధి వద్దకు వెళ్ళిన ఈ స్త్రీలనే ఉత్థాన క్రీస్తు ప్రభు మొట్టమొదటిసారిగా దారిలో కలుసుకున్నాడు. ప్రియ సహోదరి సహోదరుడా, యేసు ప్రభు ఈ స్త్రీలను దారిలో కలుసుకుని మీరు భయపడకండి అని అన్నాడు. ఎంత భాగ్యము, ఎంత అదృష్టము! క్రీస్తే స్వయముగా తన సమాధి వద్దకు వచ్చిన స్త్రీలను కలుసుకున్నాడు. క్రీస్తే తన సమాధి వద్దకు వచ్చిన స్త్రీలతో మాట్లాడాడు. క్రీస్తే తన సమాధి వద్దకు వచ్చిన స్త్రీలకు ధైర్యాన్నిచ్చాడు. మీరు భయపడకండి అని క్రీస్తే అభయాన్ని, ధైర్యాన్ని ఇచ్చాడు. ప్రియ సహోదరి సహోదరుడా, యేసుక్రీస్తు ప్రభువు మనలను కూడా కలుస్తాడు. మనలను కూడా మన జీవిత ప్రయాణంలో కలుస్తాడు. ఉత్థాన క్రీస్తు ప్రభువు ఆ స్త్రీలతో మాట్లాడినట్లే మనతో కూడా మాట్లాడతాడు. మన కుటుంబాలతో కూడా మాట్లాడతాడు. ఆ ఉత్థాన క్రీస్తు ప్రభువు ఆ స్త్రీలకు మీరు భయపడకండి, నేను ఉన్నాను అని భరోసా ఇచ్చినట్లే మనకు కూడా, మన కుటుంబాలకు కూడా భయపడకండి, నేను మీతో ఉన్నాను అనే భరోసాను ఈ ఉత్థాన పండుగ ద్వారా మనకి ఇస్తున్నాడు. ఉత్థాన ప్రభువు ఆ స్త్రీలను ఏదో ఒక ప్రత్యేకమైన స్థానంలో కలవలేదు. వాళ్ళు వెళుతూ ఉంటే వారు ఉన్న స్థలములోనే కలిచాడు. ప్రభువు మనల్ని కూడా ఏదో ఒక ప్రత్యేక స్థానంలో మాత్రమే కలవాడు. మనం ఉన్న చోటనే, మన ప్రయాణంలోనే, మన పనిలోనే, మన ఇంటిలోనే మనలను కలుస్తాడు. ఉత్థాన ప్రభువు ఆ స్త్రీలను కలుసుకున్న చోటే పరిశుద్ధమైన చోటు. ఉత్థాన ప్రభువు ఆ స్త్రీలను కలుసుకున్న చోటే పవిత్రమైన చోటు. ఆ స్త్రీలను కలుసుకున్న చోటులోనే ఆ స్త్రీలను తన కృపతో, తన దీవెనలతో నింపాడు. మనలను కూడా ఆ ఉత్థాన క్రీస్తు ప్రభు తన కృపతో, తన దీవెనలతో నింపుతాడు. ప్రియ సహోదరి సహోదరుడా, ఈ ఉత్థాన పండుగ రోజున ఈ విషయాన్ని మనం చాలా జాగ్రత్తగా అర్థం చేసుకోవాలి. దీనిని మనం పాటించాలి. యేసు ప్రభు సమాధిని మూసినటువంటి ఆ రాయి గాని తొలగించి ఉండకపోతే ఆ స్త్రీలు యేసు ఉత్థానమయ్యాడు అన్న వార్త విని ఉండేవారు కాదేమో. ఆ రాయి గాని తొలగించబడి ఉండకపోతే తెల్లని దుస్తులు ధరించిన దేవదూతను ఆ స్త్రీలు చూచేవారు కాదేమో. ఆ రాయి గాని తొలగించి ఉండకపోతే ఆ స్త్రీలు యేసు ప్రభు పునరుత్థానానికి సాక్షులు అయ్యేవారు కాదేమో. ఆ రాయి గాని తొలగించి ఉండకపోతే యేసు ప్రభుని పునరుత్థానం గూర్చి ఈ స్త్రీలు ప్రకటించేవారు కాదేమో. ఆ రాయి గాని తొలగించి ఉండకపోతే ఈ స్త్రీలు యేసు ప్రభుని పాదాల మీద పడి ఆరాధించేవారు కాదేమో. ఆ రాయి గాని తొలగించి ఉండకపోతే మీరు భయపడకండి అనే వార్త, అభయాన్ని వారు విని ఉండేవారు కాదేమో. ప్రియ సహోదరి సహోదరుడా, మన హృదయాన్ని, మన జీవితాన్ని పాపము అనే బండరాయి మూసివేసి ఉందేమో. పాపం అనే ఆ బండరాయిని మనము తొలగించుదాం. ఆ స్త్రీలు పొందిన ధన్యతను, ఉత్థాన ప్రభుని దీవెనలను మనము కూడా పొందుదాం. ఉత్థాన క్రీస్తు ప్రభువు మనలను, మన కుటుంబాలను చల్లగా దీవించునుగాక. ఆమేన్. పిత, పుత్ర, పవిత్రాత్మ నామమున ఆమేన్.